올리되기 전에 카드를 대지 말아주세요. 나왔다. 나왔다. 와, 쉬워. 이거 뭐요? 이거 맞아? 맞아요. 맛있겠다. 이게 있어. 그냥 끌게요. 하얀색이 좋은 것 같아. 이거 할 때 에스프레소야 돼. 슬프다. 왜 입 들어 막았어? 먹어볼게. 드디어 오, 된 거야? 오빠 반지 어디 갔어? 예. 매운 닭발 하나랑요. 매운 닭발, 예, 뼈 있는 거, 예. 간장 콩 날개기 하나랑 라면 하나랑 주먹밥 하나. 예, 알겠습니다. 오. 저
뚜껑 다시 주워야지. 나도 지금 여기까지 지금 6월달 지났을 때 지나갈 때 애들 좀 놀려야 되나 하고다가 지금 씨발 이러고 있는데 나는 어떻게 짠! 엄마. 엄마. 아, 우리 분위기잖아, 그지? 이제 먹고 안 되는데 이제 30분 가면 먹을 일도 아니야, 그지? 우리 혼자 다 가자, 그지? 30분 갔으면 맥주 두 잔이 먹는 거라고, 맥주는. 자꾸 안 섞으려고 딱 족발 있어도 안 먹었어. 맛있겠다. 그러면 아예 사진을 찍어요. 이렇게 하면 그러니까 100%도 아니면서 기만은 씨발 이거 모르겠어. 잘한다고. 그리고 말도 듣는 게 안 좋잖아. 뭐라 그러면 그러니까 그래서 한번 물어봤더니 맛있어? 이러고만 많은 거야 또. 와, 이거 싹 안 먹었대. 라면 많이 풀어진 거 같아. 와. 상식적으로 맞아. 예를 들어서 21만 들면 이게 한 번 하면은 22만 원씩 22만 원씩 뜨거워. 10번 진짜 라면도 먹어야 되게 너무 많은데? 220이야. 예를 들어서 뭐라고 무조건 돼. 그런 식으로 해서 그냥 우리가 쓴 거하고 실수야. 하여튼 몇시 다니고 천리고 15초에서 내 생각에는 승부가 있잖아. 내가 있을 때는 최하 2,000원 이겠더라고. 기사 뽑는다고 하면 또 이걸 찾고 이거야. 근데 15km에서 예를 들어서 우리가 싸게 빌렸을 때 30만 원씩 15분 이자 300. 나도 그지? 진짜 해서 그냥 안 되는 거. 앞에 마당에 차를 잘못해갖고 나하고 바로 앞에 가고 있는데 됐어? 편집은 잠 안 오는 날. 아닌데요? 난 없는데요? 뭐 한 거야? 누가 다 먹었어?
뭐 하는 거야? 아, 예쁘다. 유튜브. 그러면 하루 휴가 내야 돼. 오. 왜 말 안 해? How are you? I forget about the school fee. You have plenty of money. See? I mean, how much money you have in that bag? 쳐야 돼? 뭐 어디를 깔 건데? 일단 구리 쪽 치면은 그 핸드폰이 어디 갔어? 어? 야, 안 되지. 특히 냉장고에서 먹지 마 그런 거. 자주 먹고. 삼마치12 372가 아니라 이건 진짜 맛있을 수밖에 없다. 이거 저기 일본에 외국인이야? 김영자님 오세요. 이거 귀엽다. 이거 한 마리 데려가 볼까? 이게 또 제일 귀여운데?
안 보여? 일로 와봐. 머릿속은 느리게 다르긴 하는데 머릿속은 내가 느리게 가고 있잖아. 오. 오. 요거랑 요것만 할까?